सभी की नमस्कार। आज हम 10वीं कक्षा का इकाई 2 6th लेसन अंतर्राष्ट्रीय स्तर पर हिंदी 10వ తరగతి యొక్క యూనిట్ 2లో 6th లెసన్ అండి అంతర్రాష్ట్రీయ స్థాయి పర్ హిందీ అంటే అంతర్జాతీయ స్థాయిలో హిందీ యొక్క స్థానము దీని యొక్క అసలు హిందీ భాష అనేది మనకు చాలా ముఖ్యం. ప్రతి ఒక్క జీవికి భాష అనేది చాలా ఉపయోగపడుతుంది. భాష లేకుంటే మనము జీవించడం అనేది కష్టం, అవునా? ఏ రాష్ట్రానికి వెళ్ళినా ఆ రాష్ట్రానికి సంబంధించిన ఆ లాంగ్వేజెస్ అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మహారాష్ట్ర వెళ్తే అక్కడ మరాఠీ, ముంబై వెళ్తే హిందీ, ఢిల్లీ, ఉత్తరప్రదేశ్, ఇవన్నీ రకరకాల రాష్ట్రాలకు సంబంధించిన భాషలు మనము చూస్తూ ఉంటాము. కానీ ఎన్ని భాషలున్నా కూడా హిందీ భాష నువ్వు ఏ రాష్ట్రానికి వెళ్ళినా కూడా ప్రతి మనిషికి కొంచెమైనా హిందీ అనేది వచ్చి కంపల్సరీ అక్కడ ఉంటారు. హిందీ వచ్చిన వాళ్ళు కంపల్సరీ ఉంటారు. అందుకే మన యొక్క హిందీ ప్రాముఖ్యత గురించి హిందీ దివాస్ ఎప్పుడు అన్న దాని గురించి మనం పాఠంలో చర్చించుకోబోతున్నాము. ఈ పాఠము పత్ర అంటే ఈ పాఠం ఏంటంటే పత్ర ఒక లేఖకు సంబంధించిన పాఠమమ్మ. చూడండి, మనము अंतर्राष्ट्रीय स्तर पर हिंदी దీంట్లో ముందుగా మనము उन्मुखीकरण చూద్దాం. उन्मुखीकरण में देखें तो पशु पक्षियों की भी भाषा होती हैं. इसका मतलब ये एक दूसरे का आशय बखूबी समझ लेते हैं. यहाँ बात तो ही कि पशु पक्षियों की मनुष्यों की जैसे सुविकसित भाषा नहीं होती, पर वे सीधे सादी आवाज़ और कियाहों से अपने भाव व्यक्त कर सकते हैं. ये बड़ी आसानी से खुशी, भय, छेतवानी, आमंत्रणा जैसी कई भावनाओं दर्श सकते हैं. किसी पक्षी द्वारा किए गए संकेत अन्य पक्षियों भी पहचान सकते हैं. చూడండి, ఇక్కడ ఉన్ముఖీకరణలో మనకు ఏమి ఇచ్చారంటే పశుపక్షికి కూడా భాష అనేది ఉన్నది. పశువులకు కానీ పక్షులకు కానీ భాష అనేది ఉన్నది. అవి ఒకదాని ఉద్దేశమును మరొకటి చక్కగా అర్థము చేసుకోవడానికి కరెక్ట్గా అన్నది భాష అనేది లేదు, అవునా? అంటే వాటి యొక్క మనము ఇటురా అటుపో ఇలాంటి వర్డ్స్ ఉపయోగిస్తే వాటి యొక్క ఆవాజ్ అంటే వాటి యొక్క ధ్వనుల ద్వారా ఆ పక్షులే కానీ అదేవిధంగా పశువులే కానీ వాటి యొక్క ఆవాజ్ అంటే ఆ ధ్వనులనే అర్థం చేసుకొని అవి ఫాలో కావడము జరుగుతుంది. మనము ఉదాహరణ దికేతో మన ఊర్లలో చూస్తూ ఉంటాం కదా, ఏదైనా మనము ఆహారాన్ని పక్షులకు ఇలా వేయడం వలన ఆ పక్షి తన యొక్క అరుపుల ద్వారా మిగతా పక్షులని పిలవడం జరుగుతూ ఉంటుంది. మనం గమనిస్తూ ఉంటాము, అవునా? మన ఇంటి వద్ద మనము గమనిస్తూ ఉంటాము. ఆ ధ్వనిని అర్థం చేసుకొని ఆ యొక్క పక్షులు ఎక్కడైతే అరుస్తుందో అక్కడికి రావడము జరుగుతుండడం మనం గమనిస్తూ ఉంటాము. ఇక్కడ అదే అంటున్నారు, పశు పక్షులకి భాష ఉంది, ఇవి ఒకదాని ఉద్దేశం మరొకటి చక్కగా అర్థము చేసుకుంటాయని వీటి అర్థము, అవునా? పశుపక్షాదుల భాష మనుషుల భాష వలె చక్కగా వికసించినది కాదు. మన మనుష్యులు మాట్లాడే భాషలాగా వాటి యొక్క భాష వికసించినది కాదు, అంటే స్పష్టమైన భాష కాదు, వికసించిన భాష కాదు. ఓకే, అవి స్పష్టమైన అరుపుల వలన అర్థం చేసుకోవడము జరుగుతుంది. అవి చేసే పనుల వలన క్రియల వల్ల ఆ పక్షులు ఏవైతే ఉన్నాయో అర్థము చేసుకొని రావడము జరుగుతుంది. ఇవి చాలా తేలికగా ఆనందము, భయము, హెచ్చరిక, ఆహ్వానము వంటి అనేక భావనలు చూపించగలవు. వాటి యొక్క భావనలలోనే అవి వేరే యొక్క పక్షికి
తెలపడము జరుగుతుంది. ఉదాహరణకు మనకు ఏదైనా మనం చూస్తూ ఉంటాం అప్పుడప్పుడు కరెంటు పోల్స్ పైన ఏదైనా పక్షి అనుకోకుండా షాక్తో చనిపోయింది అనుకో, ఆ కాకి అరవడం జరుగుతుంది ఇంకో కాకి. అప్పుడు పక్షులన్నీ ఆ కాకులన్నీ ఒక దగ్గరికి వచ్చి అరవడం జరుగుతుంది. వాటిని చూసి మనం గమనిస్తూ ఉంటాము కదా. వాటికి స్పష్టమైన భాష అనేది ఉండదు. వాటి క్రియల వలన, వాటి ధ్వని వలనే అవి అర్థం చేసుకోవడము జరుగుతుంది. అదే మన మనుషులకు అయితే ఇటు రండి, కూర్చోండి, ఇట్లా జరిగింది అని మాట్లాడతాం. కానీ అవి వాటి యొక్క క్రియల వలననే వాటి యొక్క భయాన్ని కానీ, అలర్ట్గా ఉండడము, హెచ్చరికలను ధ్వని ద్వారానే వాటి యొక్క ధ్వని ద్వారా తెలపడము జరుగుతుంది. ఒక పక్షి ద్వారా చేయబడిన సాంకేతికాలు, సైగలు చెప్పాను కదా, ధ్వని కానీ సైగలు వాటి యొక్క క్రియల వలన ఇతర పక్షులు గుర్తించి రావడము జరుగుతుంది పిల్లలు. ఇది ఉన్ముఖీకరణ. नीचे 3 प्रश्न दिए. आवाज का पर्याय क्या है? आवाज అంటే ధ్వని. ధ్వని యొక్క పర్యాయ పదం ఏమిటి అంటే आवाज का पर्याय है वाणी. आवाज का पर्याय है वाणी. और किसी प्राणी की అనేక విశేషత बताइए. ఏదైనా ఒక ప్రాణి యొక్క అద్భుతమైన ప్రత్యేకతను తెలపండి అంటున్నారు. ఏదైనా ఒక ప్రాణి యొక్క ప్రత్యేకతను తెలపండి అంటే ఉదాహరణ देखो हमको ఉల్లు और ఓండ్ ఈ రెండింటి గురించి మనం చూద్దాం ఇప్పుడు. उल्लू एक ऐसा प्राणी है जो दिन में सोता और रातों उनके जगता है. చూడండి, మనకు గుడ్లగూపను చూస్తూ ఉంటాం, అది పగలంతా నిద్రిస్తూ ఉంటుంది. అదే మరి నైట్ పూట తన యొక్క ఆహారాన్ని సంపాదించుకోవడానికి బయట తిరుగుతూ ఉంటుంది. कभी दूर यानी लगभग 25 मीटर की दूरी से आदमी को पहचान जाते हैं. గుడ్లగూప యొక్క ప్రత్యేకత ఏంటి చూసారా? 25 మీటర్ల దూరంలో ఉన్న వ్యక్తిని కూడా గుడ్లగూప చూడగలుగుతుంది. ఓకేనా, మానవుని గుర్తించగలుగుతుంది. అదేవిధంగా और अपना सिर 160 डिग्री सेकंगे గోళాకార్ घूमता है. చూడండి, అదేవిధంగా తన తలను 160 డిగ్రీల కోణంలో గుండ్రగా తిప్పుతుంది. అవునా, మనం తిప్పగలుగుతామా పిల్లలు? మనం తిప్పలేము. ఓకేనా, కానీ గుడ్లగూప అది 160 డిగ్రీస్లో తన యొక్క తలను తిప్పుకోవడము జరుగుతుంది. నెక్స్ట్ ఓంటో के देखो, यहाँ ऐसा जानवर है जो 40 दिनों तक है बिना पानी पिए रह सकते हैं. 40 డేస్ కూడా ఉంటే ఏంటిది, నీరు తాగకుండా ఉండడము మనం గమనించవచ్చు. అది అలాంటి ప్రాణి అమ్మ. 40 రోజులైనా నీటిని సేవించకుండా ఉంటుంది ఉంటే. ఓకే, అదేవిధంగా హౌరియే यहाँ राजस्थान जैसे रिथेली क्षेत्रों में पाया जाता है. అవును, ఈ యొక్క ఇది రాజస్థాన్ వంటి ఇసుక ప్రాంతంలో నివసిస్తూ ఉండడము జరుగుతుంది. ఓకేనా, 40 రోజులకు ఒకసారి అంటే మరి వాటర్ లేకుంటే ఎలా ఉంటుంది అనుకుంటున్నారా? 40 दिन इकट्ठ फिकर अपने गले में रखते हैं. 40 రోజులకు సరిపోయే నీరు అనేటిది ఆ ఉంటే తన యొక్క ఊపిరంలో నిల్వ చేసుకోవడము జరుగుతూ ఉంటుందమ్మా. ఓకే, ఈ 2 ప్రాణుల గురించి మనము చెప్పుకున్నాము. అదేవిధంగా 3rd क्वेश्चन देखो, इसे गद्यांशों के लिए उचित शीर्षिका दीजिए. उचित शीर्षिका दीजिए. अभी उन्मुखीकरण में बताया ना, उन्मुखीकरण में భాష గురించి ఉంది. అవునా, ప్రాణులకు కానీ ఏ యొక్క జీవులకైనా కూడా భాష అనేది ముఖ్యము కనుక మనం ఉచిత శీర్షికను ఇవ్వాలి. ఏమిద్దామంటే गद्यांशों के लिए शीर्षक पक्षियों की भाषा दे सकते हैं. ओके, पक्षियों की भाषा ఇవ్వగలం దానికి. ఓకేనా, శీర్షిక, ఉచిత శీర్షిక. नीचे उद्देश्य दिए. उद्देश्य देखो बच्चों, उद्देश्य पत्र लिखने की पद्धति का विकास करना, अंतर्राष्ट्रीय स्तर पर हिंदी का महत्व बताना. పత్ర లేఖనము యొక్క పద్ధతిని
పెంపొందింప చేయడము. దీని యొక్క ఉద్దేశం ఏంది? పత్రలేఖనము యొక్క పద్ధతిని పెంపొందింపజేయుట, అంతర్జాతీయ స్థాయిలో హిందీ విలువను, హిందీ ప్రత్యేకతను తెలియజేయడము ఈ పాఠం యొక్క ముఖ్య ఉద్దేశం. ఓకే. और विषय विधा विशेष विभाग विशेषम चूसुकुंटे मनमु पत्र विधा पाठों में प्रेषक अपने विषयों से जुड़ा पत्र पावक के नाम लिखता है. पत्रों के द्वारा अपने विचार दूसरों तक पहुँच सकते हैं. చూడండి ఏమంటున్నారు, మనకు ఉత్తర విభాగ పాఠములో పంపబడేటి వాడు తన యొక్క విషయములకు సంబంధించిన విషయములు ఏవైతే ఉంటాయో ఆ ఉత్తరంలో రాసి పంపించడము జరుగుతుంది. అదేవిధంగా పంపించిన తర్వాత ఎవరైతే ఆ ఉత్తరము చేరిన తర్వాత పొందిన వాని పేరును రాస్తాడు. పంపించిన ఆ ఉత్తరం చేరిన తర్వాత ఆ చేరిన అక్కడ ఉత్తరం పైన ఫస్ట్ మనం 2 అని పెట్టేసి మనము పంపించే వారి యొక్క పేరు రాస్తాము. అదేవిధంగా మనము పంపేవారు ఫ్రమ్ ఎవరైతే ఉన్నారో వారి యొక్క చిరునామాని కూడా పేరు చిరునామా రాసి పంపించడము జరుగుతుంది. ఉత్తరముల ద్వారా మన భావనలను వేరొకరికి చేరవేయగలుగుతాము. ఇంతకుముందు మనము ఆధునిక కాలంలో పక్షులను కానీ కబూతర్స్ని ఉపయోగించేసుకొని ఉత్తరాలను వాటి కాలికి పంపించేసి కట్టేసి పంపించడము మనము గమనిస్తూ ఉండేవాళ్ళం. ఇప్పుడు ఏం జరిగింది? మెయిల్స్ కానీ ఈమెయిల్స్, అదేవిధంగా ఇప్పుడు మనకి ఇలా మెసేజెస్, సెల్ ఫోన్స్ వచ్చేసినాయి. మెసేజెస్లు కానీ వాట్సాప్లు కానీ వెంటనే మన సందేశాన్ని పంపించడము జరుగుతుందమ్మా. ఓకే. ఈ యొక్క విధి విశేష ये फर्स्ट भाग. नेक्स्ट भाग में हम पत्र लेखन के बारे में बताएंगे. ओके. थैंक यू बच्चों.